여러분은 복수를 위해 얼마나 참을 수 있나요? 이 남자는 20년을 기다렸습니다. 매일 밤 나무 위에서 자고 매일 아침 쓴 쓸개를 핥으며 오늘은 역사상 가장 끔찍하면서도 위대한 복수 이야기를 들려드리겠습니다. 때는 기원전 496년 중국 춘추시대, 오나라 왕 함녀가 이웃나라 월나라를 침공합니다. 하지만 전쟁은 예상과 달리 흘러갔죠. 월나라 왕 구천의 반격으로 오왕 함녀는 치명상을 입고 전사합니다. 죽어가는 함녀는 아들 부차의 손을 잡고 말했죠. 부차, 아버지의 원수를 꼭 갚아라. 부차는 눈물을 흘리며 대답합니다. 아버지, 맹세합니다. 반드시 월나라를 멸망시키겠습니다. 부차는 매일 밤 딱딱한 장작 위에서 잠을 잤습니다. 편하게 자면 복수를 잊을까봐. 이것이 바로 와신 장작에 눕는다는 뜻입니다. 그리고 3년 후 철저히 준비된 오나라 군대가 월나라를 침공합니다. 압도적인 병력 차이에 월나라는 속수무책으로 무너졌고 월왕 구천은 완전히 포위됩니다. 구천은 선택의 기로에 섰죠. 자결할 것인가 아니면. 그는 무릎을 꿇었습니다. 왕의 자존심을 버리고 부차 앞에 항복했죠. 오왕이시여, 저는 이제 당신의 노예입니다. 부차는 구천을 죽이지 않았습니다. 대신 더 잔인한 벌을 내렸죠. 구천을 오나라로 데려가 말마구간을 청소하는 하인으로 삼았습니다. 3년간 구천은 굴욕을 참았습니다. 말똥을 치우고 부차의 발을 씻겨주고 왕이었던 자신을 비웃는 오나라 사람들의 침을 맞으며 어느 날 부차가 병에 걸렸습니다. 구천은 직접 부차의 배설물을 맛보고 말했죠. 대왕님, 염려 마십시오. 병이 곧 나으실 것입니다. 부차는 감동했습니다. 구천은 진심으로 나를 섬기는구나. 그리고 구천을 월나라로 돌려보냈죠. 하지만 구천의 진짜 계획은 이제부터였습니다. 그는 궁전에 쓸개를 매달아 놓았습니다. 매일 아침 그 쓴 쓸개를 핥으며 자신에게 물었죠. 구천아, 너는 말 마구간의 굴욕을 잊었느냐? 구천아, 너는 무릎 꿇었던 그날의 수치를 잊었느냐? 이것이 바로 상담, 쓸개를 맛본다는 뜻입니다. 구천은 20년을 준비했습니다. 딱딱한 나무 위에서 자고 매일 쓴 쓸개를 핥으며 백성들과 함께 밭을 갈고 왕비와 함께 배를 짰습니다. 그는 인재를 모았고 군사를 훈련시켰고 나라의 힘을 키웠습니다. 반면 부차는 어땠을까요? 승리에 도취된 부차는 사치와 향락에 빠졌습니다. 신하들의 충고도 듣지 않았죠. 구천? 그는 이미 완전히 굴복했어. 걱정할 것 없네. 시간이 흐를수록 오나라는 약해지고 월나라는 강해졌습니다. 기원전 473년 드디어 그날이 왔습니다. 구천은 대군을 이끌고 오나라를 침공했습니다. 20년을 준비한 월나라 군대 앞에서 오나라는 속수무책이었죠. 수도가 포위되고 부차는 궁지에 몰렸습니다. 부차는 구천에게 사신을 보냈습니다. 구천이여, 나를 살려주오. 나도 당신처럼 충성하겠소. 하지만 구천은 냉정하게 답했습니다. 20년 전 당신이 나를 돌려보낸 것은 당신의 실수였소. 나는 그 실수를 반복하지 않겠소. 결국 부차는 스스로 목숨을 끊었고 오나라는 역사에서 사라졌습니다. 와신상담, 장작 위에 눕고 쓸개를 핥는다. 이것은 단순한 복수 이야기가 아닙니다. 바로 우리 삶의 이야기죠. 오늘날 우리에게 와신상담은 어떤 의미일까요? 중요한 시험 합격을 꿈꾸는 수험생, 오랜 프로젝트의 성공을 향해 달려가는 직장인, 실패를 딛고 재기하려는 순간 우리는 살면서 수많은 나만의 전쟁을 치릅니다. 구천은 20년간 매일 쓸개를 핥으며 굴욕을 잊지 않았습니다. 그 쓴맛이 그를 깨어있게 했고 결국 승리로 이끌었죠. 여러분의 쓸개는 무엇인가요? 떨어졌던 시험, 거절당했던 면접, 실패했던 도전. 지금의 고통이 미래의 달콤한 성공을 위한 과정임을 기억하세요. 와신상담의 지혜는 우리에게 묻습니다.
당신은 지금의 편안함에 안주하고 있나요? 아니면 더 큰 목표를 위해 오늘의 불편함을 감수하고 있나요? 하지만 매일 아침 자신에게 물어보세요. 나는 내 목표를 잊지 않고 있는가? 오늘 나는 어제보다 한 걸음 더 나아갔는가? 하루하루는 누구에게나 똑같이 주어집니다. 구천은 그 하루를 헛되이 보내지 않았습니다. 당신도 그럴 수 있습니다. 포기하고 싶을 때 구천을 떠올려 보세요. 말 마구간을 청소하던 그 순간에도 그는 포기하지 않았습니다. 견뎌낼 힘은 당신 안에 있습니다. 여러분의 삶 속 와신 상담 경험이 있다면 댓글로 공유해 주세요. 포기하고 싶은 순간 서로에게 큰 힘이 될 것입니다. 오늘도 묵묵히 자신의 길을 걷고 있는 당신, 이미 와신 상담의 정신을 실천하고 있는 것입니다. 응원합니다. 당신의 승리를 믿습니다. 오늘 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 다음 영상에서 더 깊은 지혜로 만나요.